ఇప్పుడు అందుకే నేను చెప్తుంటాను బాలా అని పిలవమని. నేను ఓడిపోవడం సిద్ధం కానీ మిమ్మల్ని పిలవను. ఈ పాలిటిక్స్ వద్దు. ఇప్పుడు ఈ మధ్య నీ విమర్శల్లో బాడీ వేడి డబుల్ ఇంపాక్ట్ అయింది. లేదు, చాలా పద్ధతిగా మాట్లాడుతానండి నేను. ఇప్పుడు మీకు మా అన్నయ్య చిరంజీవి గారు, ఇప్పుడు ఆయన దగ్గర నుంచి నేర్చుకుంది ఏంటి, వద్దనుకున్నవి ఏంటి? నా వదిని ఫోన్ చేశాను, ఇదే నా లాస్ట్ సినిమా, ఇంక నా వల్ల కాదు, ఇంక నేను. ఇప్పుడు రాష్ట్రంలో నీ ఫ్యాన్ కాని వాళ్ళు లేడు. ఆ ప్రేమ ఇప్పుడు ఓట్లుగా కన్నుబాటు ఎందుకు అవ్వలేదని మీ ఉద్దేశం? మేము బ్యాడ్ బాయ్స్ 1 2 3 4 5 6 7 8 9 10